అనంతపురం జిల్లా తనికల్లు మండలంలో తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు చంద్రబాబు నాయుడు ఆదేశాల మేరకు కదిరి తెలుగుదేశం పార్టీ ఇన్ఛార్జ్ మాజీ శాసనసభ్యులు కందికుంట వెంకటప్రసాద్ సూచనల మేరకు జై బ్రాండ్ పోవాలి జగన్ దిగిపోవాలి అనే నినాదంతో తనకల్లు మండలంలో తెలుగుదేశం పార్టీ ఆధ్వర్యంలో ధర్నా చేయడం జరిగింది। ఈ కార్యక్రమంలో తెలుగుదేశం మండల కన్వీనర్ రెడ్డి శేఖర్ రెడ్డి, తెలుగు యువత అధ్యక్షులు కావడి ప్రవీణ్ కుమార్, తెలుగుదేశం పార్టీ సీనియర్ నాయకులు బడా రాజారెడ్డి, బడా కోటిరెడ్డి, కొక్కంటి గిరిధర్ నాయుడు, మధుకర్ నాయుడు, పీజీ మల్లికార్జున, పూల రవి, మాజీ ఎంపీటీసీ మా భాష, వేణురెడ్డి, ఈతోడు వెంకట్రామరెడ్డి, మంజునాథ, దస్తగిరి, తెలుగు మహిళా అధ్యక్షురాలు తోట సరోజమ్మ, తెలుగు యువత నాయకులు తాజుద్దీన్, వాల్మీకి అశోక్, సీనా, మణికంఠ, బాలకృష్ణ తదితరులు పాల్గొన్నారు। అంత దారుణంగా ప్రభుత్వం వ్యవహరిస్తోందని, ఇంకొకటి ఏమంటే చాలా మంది అమాయకులు మొన్న కల్తీ మందు దాగి చనిపోవడం జరుగుతుంది। రాష్ట్ర ప్రభుత్వానికి ఒకటే విన్నపం చేస్తున్నాం తెలుగుదేశం పార్టీ తరఫున, దయచేసి మీరు ఎన్నికల్లో ఇచ్చిన హామీలకు కట్టుబడి మీరు ఖచ్చితంగా రాష్ట్ర ప్రజల తరఫున మీరు మద్యపాన నిషేధం చేయాలని, చేసే వరకు తెలుగుదేశం పార్టీ తరఫున పోరాడుతూనే ఉంటామని చెప్పేసి ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్క తెలుగుదేశం కుటుంబ సభ్యునికి నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటూ జై తెలుగుదేశం, జై జై తెలుగుదేశం, జై తెలుగుదేశం, కందికుంట వెంకటప్రసాద్ అన్న గారి నాయకత్వం, కందికుంట వెంకటప్రసాద్ అన్న గారి నాయకత్వం, జై తెలుగుదేశం। గౌరవనీయులు పెద్దలు తెలుగుదేశం పార్టీ కుటుంబ సభ్యులు ఈ రోజు తనకల్లు మండలానికి విచ్చేసి కందికుంట ప్రసాద్ అన్న ఆదేశాల మేరకు ఈ రోజు ఇక్కడ ధర్నా చేయడం జరిగింది। ఈ ధర్నా ముఖ్య ఉద్దేశం ఏమంటే జే బ్రాండ్ పోవాలి, జే బ్రాండ్ అంటే జగన్ బ్రాండ్, మొత్తం అన్ని జే బ్రాండ్ జగన్ బ్రాండ్లు పెట్టుకునేసి సొంత లాభాల కోసము సామాన్య ప్రజలను పట్టి పీడిస్తున్నారు। ముందు 100 రూపాయలు క్వార్టర్ మందు ఈ రోజు 500 రూపాయలు చేసి ఇష్టానుసారం మిగతా దానిపైన తగ్గించేసి దీనిపైన మాత్రం పెంచేసి నేను ఏదో మద్యపాన నిషేధం చేస్తాను, జనాలు మందు దాకా ఉంటారనే ఒక చెడు ఉద్దేశంతో రేట్లు పెంచేసి కూలి చేసుకునే వ్యక్తి 300-400